చేయబట్టే ఈరోజు ఇది భారతదేశంలో రిపీట్ అయింది. ఒక రకంగా ఇది ఆయన 1960వ దశకంలోనే నోబెల్ లారియట్ గున్నార్ మిర్దాల్ అనే ఆయన ఏషియన్ డ్రామా అనేటటువంటి ఒక పుస్తకం రాశాడు. దాంట్లో ఈ పరిస్థితిని ఆ రోజే ఆయన బాగా చిత్రీకరించాడు. సాఫ్ట్ స్టేట్ చాలా మెతక దేశాలు ఇవి, సౌత్ ఏషియన్ దేశాలు అంటే దాంట్లో మన దేశము, అప్పటికి ఇంకా బంగ్లాదేశ్ లేదు, పాకిస్తాను, శ్రీలంక వీటన్నిటిని కలిపి ఆయన రాయటం జరిగింది. చట్టాలు చాలా చాలా కఠినంగా ఉంటాయి, అమలు జరపటం చాలా చాలా బలహీనంగా ఉంటుంది. దానివల్ల ఎవడు ఏం చేసినా కానీ చేయొచ్చు, ఎటువంటి పనిష్మెంట్ లేకుండా వెళ్ళిపోవచ్చు. ఇంతకుముందు ఇటువంటి దగ్గుమందును సప్లై చేసి చిన్నారుల మృతుకు